দেখেন গো, মাসি, কাহা, মেশু, সবারে কই, ভাই, বইন, সবারে কই ভিডিওটা আনন্দের লাগিয়া, হ্যাঁ, খারাপ পাইন না। হে গাইস, ছোটবেলার থেকে আছে না, মা বাবা একটাই কথা কইয়া দিছে যে কুনুখানা গেলে বাবু আবে তাবে কিচ্ছু খাইস না, যে দিনকাল আইছে তাবিজ তবজ করতেই পারে। খাইছে আমারে। তো বিয়া করলাম, বিয়া কইরা সেরে আড়াইহোলাত গেলাম। আড়াইহোলাত যাওয়ার পরে সইলাবেলা তারা আমারে চা দিছে, চা যে দিছে, তো আমি চার কাপটার ভিতরে দেখছি কিতা, এদ্দুর একটা ফুটলা জাতীয় কিতা জানি দিছে। ইটা দেইখা সেরা আমার একটা সন্দেহ জাগিয়া গেছে গা। ওই কথাটা আয়া পড়ছে, মা বাবা কিতা কইছিল, উমা, ইটারে ধরছি পরে ফাতার ওগের কিতা জানি বাইরিতাছে। আমার মাইন্ডে তো তখন তো ইটা আয়া পড়ছে যে পাক্কা ইটা সেঙ্গার রক্ত দিয়া এমন একটা তাবিজ করছে যে আমার পাগল কইরা ছাড়বই। কুনু কিচ্ছু কনের আগে উরুম দুরুম লাগাইলাম, শ্বশুর শাশুড়ি বাড়ির যা আছে সব পিডা। পিটতে সেটা তারা পাড়ার প্রধানের কাছে আমি বিচার দিয়া আমি বাইতে আয়া পড়ছি, আরে লাগাতাম না কইয়া দিছি। এরপরে তারাও বিচার বওয়াইছে। বিচার বওয়ানোর পরে আমি ইটা রাইখা দিছি, কাপটা সহ রাইখা দিছি, ওই চাটা যে দিছে ইটা সহ আমি রাইখা দিছি। বিচারো গেছি পরে বিচারপতি আমারে কইছে যে, "দেখাও, তুমি যে কইছো তোমার চার লগে তাবিজ মিশাইছে, দেখাও।" তা আমি গিয়া দেখাইলাম যে, "দেখেন, ওই দেখেন, চার কাপের মধ্যে এদ্দুর একটা ফুটলা, আবার ইটারে এমনে ধইরা লাড়া দিছি, পরে ফাতা রং বাইরিছে। আমি তো মনে করছি কাহা ইটা সেঙ্গার রক্ত দিয়া নি তাবিজ নি বানাই লাইছে আমারে পাগল টাগল করনের লাইগা।" তারা কয়, "কিতা কইলে ইটা?" আমি কই, "কেলিগা?" কয়, "ইটা তাবিজ না তো।" আমি কই, "ইটা তাবিজ না তইলে কিতা?" কয়, "ইটা গ্রিন টি।" ओ भाई, मारो, मुझे मारो, मारो, मुझे मारो, मारो। মানে পাতা রঙের চা, ফুটলা ডিজে, আর টি ব্যাগ যে কয়, ওই এমনে, মানে দুনিয়া বহুত স্মার্ট হইতাছে, আমরা অনো যে পিছে রইছি, ইটা আসলে বহুত অসুবিধা। এরপরে বেশি কিচ্ছু করছে না তো। বিচারপতি আটটা, শ্বশুর বাড়ির লোকে 15টা কইরা আট জনে মারছে। সবাই মানে আইতে যাইতে উরুম দুরুম পিডা দিয়া গেছে। মানে আমি ইটাই বুঝলাম না, ইটা কি চার ব্যাগ আছিল না তাবিজ আছিল। বাইতে আইয়া কইছি পরে মা ওদি আমার এদিকে, "তুই আর কুনুদিন মানুষ হইতি না।"